హలో ఫ్రెండ్స్, వెల్కమ్ టు టెంపుల్ కిచెన్స్. ఈరోజు నేను కషాయం ఎలా తయారు చేసుకోవాలో చూపిస్తాను. ఈ కషాయం ఎందుకంటే అండి, తలనొప్పి, జలుబు, దగ్గు, గొంతు నొప్పి, ఫీవర్ ఉన్నా, బాడీ పెయిన్స్ ఉన్నా, లేకపోతే కొందరు కరోనా వచ్చి హోమ్ క్వారంటైన్ ఉంటారు కదా, అట్లాంటి వాళ్ళు కూడా రెగ్యులర్గా ఇది డే బై డే ఈ కషాయం తాగితే చాలా మంచిది. తర్వాత మనకి ఇమ్యూనిటీ పవర్ కూడా కొద్దిగా పెరుగుతుంది. దీనికి ఏమేమి కావాలంటే ముందుగా లవంగాలండి. లవంగాలు ఒక 7 నుంచి 8 వరకు లవంగాలు తీసుకోవాలి. మిరియాలు కూడా సేమ్ 7 నుంచి 8 వరకు తీసుకోవచ్చు. కొద్దిగా చెక్క, తర్వాత కొద్దిగా అల్లము, ఒక నిమ్మకాయ, తొలిసాకులు ఇన్ని తీసుకుంటే చాలండి. ఒక పిరికెడమైన తొలిసాకులు తీసుకోండి. తర్వాత ఒకటి ఒక తమలపాకు తీసుకోవాలి. తర్వాత కప్పరిల్లాకు అంటే దగ్గాకు అంటే అది నాకు తెలిసి చాలా మందికి బాగా ఈజీగా ఐడెంటిఫై అవుతుంది. దగ్గాకు మనం ఇది కషాయంలో వేసుకుంటే చాలా మంచిది గొంతుకి. అలాగే ఈ దగ్గాకు కూడా మనం బాగా శుభ్రంగా కడిగేసి, లేతగా ఉండేది పైన ఉంటుంది కదా, అటువంటి లేతది మనము దగ్గాకు శుభ్రంగా కడిగేసి దాంట్లో 2 మిరియాలు పెట్టుకొని, గల్లుప్పు ఉంటుంది కదా, అంతే గరుకులుప్పు అది కూడా పెట్టుకొని 2 ఆకులలో పెట్టుకొని మనం ఇట్లా నోట్లో వేసుకొని నమిలినా కూడా చాలా మంచిది. పంటి నొప్పి ఉన్నా కూడా పోతుంది. చూడండి, ఇదేమో దగ్గాకు నేను పెద్ద చూపిస్తున్నాను. ఇలా కొమ్మ ఇది కొద్దిగా బాగా లావుగా ఉండేది కొమ్మ. మీరు ఎక్కడన్నా బయట ఉంటే, ఎవరింటి దగ్గర ఉంటే కోసుకొని వచ్చి, మనము తొట్లు ఉంటాయి కదా ఇంట్లో, చిన్న చిన్న తొట్లు, ఆ తొట్లో ఇలా నాటేస్తే 2 డేస్కి మన ఇంట్లో కూడా బాగా పెరుగుతుందండి. ఇంకెక్కడికి బయటికి పోయి మనం కోసుకొని అవసరం లేదు. ఇది ఈజీగా ఇప్పుడు చాలామంది ఇంట్లో, ప్రతి ఒక్కరి ఇంట్లో ఇది పెట్టుకుంటున్నారు మంచిదనేసి. ఇప్పుడు ప్రాసెస్ ఎలా చేయాలో, తయారు చేయాలో నేను మీకు ఇప్పుడు చూపిస్తానండి. ముందుగా స్టవ్ వెలిగించి గిన్నె పెట్టి దాంట్లో 1 చెంబు నీళ్ళు వేద్దాము. ఒకవేళ మీ ఇంట్లో 4 ఉంటే 1.5 చెంబు తీసుకోండి. ఒకవేళ ఎక్కువ మంది ఉంటే 2 చెంబుల పైన తీసుకుందాం. ఎందుకంటే మనము ఒక పూటకి 4 సార్లు చొప్పున మనం ఇది తీసుకోవాలి కాబట్టి ముందుగా నీళ్లు బాగా మరిగించుకోవాలి. స్టవ్ వెలిగించి నేనేమో నీళ్లు రెడీగా పెట్టుకున్నాను. అవి మరిగే లోపల మిగతా ప్రాసెస్ ఏముందో నేను మీకు చూపిస్తాను. ఇప్పుడు మనము చిన్న రోలు తీసుకొని దాంట్లో మిరియాలు చెప్పినాను కదా, ఒక్క ముక్కగా మనము దంచుకోవాలి. మిరియాలు వేసి దీంట్లోనే లవంగాలు కూడా వేసేయండి. తర్వాత చెక్క వేసి, అల్లం ముక్కు ఉంది కదా, అల్లం ముక్కు కూడా వేసేసి లైట్గా దంచుకోవాలి. లైట్గా దంచుకోవాలి, మరీ మెత్తగా కాదు. మెత్తగా దంచుకుంటే నీళ్ళల్లో బాగా కషాయం ఉడికిందనుకోండి, భలే మంటగా ఉంటుంది, మనం అసలు తాగలేము. అందుకని లైట్గా దంచినట్టు దంచుకోవాలి. ఇది ఇప్పుడు మనం దీన్ని నీళ్ళలోకి వేసుకుందాం. ఇదంతా కూడా మనం నీళ్ళలో వేసేయాలి. ఇప్పుడు తొలిసాకు చెప్పినాను కదా, ఆ తొలిసాకులు కూడా దాంట్లోనే వేసేసి, తమలపాకు చెప్పినాను కదా, తమలపాకు ఇట్లా తుంచుకోండి, చిన్న చిన్న ముక్కలుగా తుంచేసి దాంట్లోనే వేయాలి. ఈ కషాయం టేస్ట్ మాత్రం చాలా బాగుంటుందండి. అన్నీ ఉంటాయి కాబట్టి ఘాటుగా ఉంటుంది. కొద్దిగా గోరువెచ్చగా తాగుతూ ఉండండి. పొద్దున్న మనం కాచుకున్నాం అనుకోండి, గోరువెచ్చగా తాగేసి మధ్యాహ్నం అంతా చల్లగైపోతుంది కదా, అప్పుడు మీరు ఏం చేయాలంటే మళ్ళీ 1-2 నిమిషాలు మీరు దాన్ని కాచి గోరువెచ్చగా మళ్ళీ తాగండి. ఇప్పుడు తమలపాకు వేసినాక కప్రిల్లాకు, అదే దగ్గాకు అని చెప్పినాను కదా, అవి ఒక 6 నుంచి 7 వరకు వేసేయండి. ఈ దగ్గాకితో మనకు సైడ్ ఎఫెక్ట్స్ ఉండవండి. బాగా ఘాటుగా ఉండదు. పచ్చిదే నమలేయచ్చు. ఆ మిరియాలు, ఉప్పు వేసుకోకపోయినా నమిలితే చాలా టేస్ట్గా ఉంటుంది. పూర్వకాలం అయితే మోస్ట్లీ అందరి ఇంట్లలో ఇది యూస్ చేస్తారు. ఇప్పుడు మనము ఏదో వేసుకోవడం లేదు కానీ చాలా మంచిది. డ్రై కాఫీ ఇవన్నీ వాడే బదులు ఈ కప్పరిల్లాకు, ఉప్పు, మిరియం వేసుకుని తింటే చాలు మనకి. దీన్ని బాగా మిక్స్ చేసి ఒక 15 నిమిషాల దాకా ఉడికితే ఇది కలరే మారిపోతుంది, కొద్దిగా నల్లగా వస్తుంది. అప్పుడు మనం ఉడగట్టేసి గిన్నెలో పక్కన పెట్టేసుకుంటే మనకి 2-3 అవర్స్కి ఒకసారి అట్లా తాగొచ్చండి. పిల్లలకైతే కొద్దిగా అయితే కంపల్సరీ తాపించండి, చాలా మంచిది పిల్లలకి. అట్లనే వస్తే మనకి హోమ్ క్వారంటైన్ ఉంటారు కదా, ఆ హోమ్ క్వారంటైన్ వాళ్ళు రెగ్యులర్గా ఇది కంపల్సరీ తాగాలండి. రోజు కాదు,
రోజు తాగాల్సిందే కంపల్సరీ. ఎందుకంటే వాళ్ళకి హెడేక్ ఫుల్గా వస్తుంది. 3 days అయితే కంపల్సరీ హెడేక్ ఫుల్గా వస్తుంది, ఫీవరిష్గా ఉంటుంది, బాడీ పెయిన్స్గా ఉంటుంది. కాబట్టి ఇలాంటిది కషాయం తాగుతూ ఉంటే వాళ్ళకి కొద్దిగా రిలీఫ్గా ఉంటుంది. అలాగే నేను కొన్ని మంచి వర్డ్స్ చెప్తున్నానండి. ఈ కరోనా టైంలో తర్వాత హోమ్ క్వారంటైన్లో ఉంటారు కదా, వాళ్ళకైతే రెగ్యులర్గా కంపల్సరీ మీరు ఆవిరి పట్టండి. ఆవిరి పట్టేప్పుడు ఆవిరివి చిన్నవి వస్తాయి కదా క్యాప్సిల్స్, అది కానీ వేసుకోవచ్చు. లేకపోతే మీరు జండు బామ్ వేసుకోవచ్చు. లేకపోతే ఈ తొలిసాకు కపురిల్లాకు 2 కూడా నీళ్ళలో వేసి బాగా ఉడకపెట్టి కొద్దిగా పసుపు వేసేసి అది కూడా వాసన చూడొచ్చండి, చాలా మంచిది. ఆవిరి అయితే కంపల్సరీ పూటకి ఒక్కసారి, అంటే 3 పూటలకు 3 సార్లు కంపల్సరీ మీరు ఆవిరి పట్టాల. తర్వాత మనకి ఎగ్ తినమని చెప్తారండి. మార్నింగ్ 2 eggs, ఈవినింగ్ 2 eggs. ఇది వెజిటేరియన్స్ అయితే ఎగ్ తినలేరు కదండి, అందుకని వాళ్ళు డ్రై ఫ్రూట్స్ తెచ్చుకొని చాలా మంచిది. బాదం పప్పు, జీడిపప్పు, ఎండు ద్రాక్ష, ఖర్జూర పండు చాలా మంచిదండి. ఆ ఎగ్ బదులు మనలాంటి వాళ్ళు వెజిటేరియన్స్ ఏం చేస్తారు, ఈ డ్రై ఫ్రూట్స్ తెచ్చుకొని మీరు హ్యాపీగా తినేయచ్చు. ఎగ్ ఈక్వల్ టు డ్రై ఫ్రూట్స్ అండి, ఏం ప్రాబ్లం లేదు. ఎగ్గే తినాలని బలవంతంగా తిని కడుపు తిప్పి వామిటింగ్ తెచ్చుకునే బదులు ఆ డ్రై ఫ్రూట్స్ మనం ఎంత రేట్ అయినా పర్వాలేదు కొనుక్కొని తెచ్చుకుంటే మనకి ఈ హోమ్ క్వారంటైన్లో ఉండే వాళ్ళకి చాలా మంచిది. ఇటువంటివి చిన్న చిన్న రెమెడీస్ మనం ఇంట్లోనే చేసుకొని మన ఇమ్యూనిటీ పవర్ని బాగా పెంచుకోవచ్చు. అలాగనే కరోనా ఏమి మన దగ్గరికి ఏం రాదండి, ఏం భయపడద్దండి. కషాయాలు అయితే రెగ్యులర్గా తాగుతూ ఉండండి. ఇది మనకి ఇప్పుడు కషాయం అయితే బాగా ఉడికిపోతుంది. ఇంకా 10 నిమిషాలు ఉడికితే చాలండి, వడగట్టేయచ్చు మనము. ఆల్మోస్ట్ ఆల్ మనకి కషాయం బాగా ఉడికిపోయిందండి. తర్వాత ఇప్పుడు ఒక 2 months నుంచి తమిళనాడులో ఎక్కువ కబసూర అని ఈ పౌడర్ వాడుతున్నారండి, కషాయం లాగా చేసుకొని. ఆన్లైన్లో అమెజాన్లో ఎక్కడైనా మనకు దొరుకుతుంది. నేను మా కింద వాళ్ళు, మా ఓనర్స్ వచ్చి తమిళనాడు వాళ్ళు ఒక ప్యాకెట్ తెచ్చుకుంటే నాకు కొద్దిగా ఇచ్చినారు టేస్ట్ చేయమని. భయంకరమైన చేదండి, ఎంత చేదంటే ఇంకా నేను ఎక్స్ప్లెయిన్ చేయలేను. చాలామంది ఇది తెప్పించుకుంటున్నారంట. కొందరికేమో లో బీపీ లాగా వచ్చిందంటండి. ఏంటంటే బై మిస్టేక్ ఈ మనకి ఎక్కడ ఎఫెక్ట్ అవుతుందో అనేసి చాలామంది ఈ పొడిని, కబసూర ఉంది కదా, ఈ పొడి మామూలుగా అయితే ఒక పెద్ద గ్లాస్ నిండా వాటర్ వేసి గిన్నెలో, దాంట్లో ఓన్లీ 1/2 స్పూన్ మాత్రమే ఈ పౌడర్ వాడాలండి. 1/2 స్పూన్ వేసి దాన్ని 1 గ్లాస్ వాటర్ని సగం గ్లాస్ వాటర్ మరిగించేంత వరకు ఆ పౌడర్ వేసి బాగా మరిగించాలి సగం వరకు. అప్పుడు ఆఫ్ చేసి గోరువెచ్చగా తాగాలి. అది ఎప్పుడు పరగడుపులోనే బ్రష్ చేసి పొద్దున్న తాగాలి. 50 ml మాత్రమే తీసుకోవాలి, ఎక్కువ తీసుకోకూడదు. ఈ భయంతో ప్రజలు ఏం చేస్తున్నారు అంటే అందరూ ఇది ఆన్లైన్లో తెప్పించేసుకొని రోజు తాగుతున్నారంటండి. ఇది రోజు తాగితే లో బీపీ వచ్చేసి కళ్ళు తిరిగి పడిపోయి దానివల్ల హాస్పిటల్కి పోతున్నారంటండి. అందుకనేసి కంపల్సరీ వినండి, కబసూర ఎవరైనా ఆన్లైన్లో తెప్పించుకుంటే 3 days once మాత్రమే వాడాలంట. అది కూడా 1 గ్లాస్కి 1/2 చెంచా మాత్రమే ఈ పౌడర్ వేసుకొని మీరు 1/2 మరిగేంత వరకు మరిగించుకొని 50 ml మాత్రమే ఇది తాగాలంటే. ఎక్కువ తాగితే లో బీపీ వచ్చి పడిపోతారంట. తర్వాత యాసిడిటీ కూడా వస్తుందని అన్నారండి చాలామంది వాడిన వాళ్ళు. అందుకని నేను మీకు చూపిస్తున్నాను, ఎందుకంటే ఆల్మోస్ట్ ఆల్ భయం ఉంటుంది ఇప్పుడు అందరికి, అందుకని అందరు తెప్పించుకుంటున్నారు ఇది. అందుకనేసి చాలా కేర్ఫుల్గా తెప్పించుకోండి, ప్రాబ్లం ఏం లేదు. కానీ 3 days once మాత్రమే వాడండి. అది 50 ml మాత్రమే మీరు పరగడుపున తాగండి 3 రోజులకు ఒకసారి. ఎక్కువ తాగితే లో బీపీ వస్తుందంట. లో బీపీ ఉన్న వాళ్ళకైతే చాలా ఎఫెక్ట్ వస్తుంది, పడిపోతే మళ్ళీ హాస్పిటల్కి వెళ్ళాలి, అక్కడ మళ్ళీ కరోనా టెస్ట్ అంటారు, డబ్బులంతా వేస్ట్ అండి. దయచేసి వినండి, 3 రోజులకు ఒకసారి మాత్రమే కబసూర కషాయం చేసుకొని తాగాలి. ఇది మాత్రము ఇప్పుడు నేను చెప్పిన ఈ కషాయం మాత్రము రోజైనా తాగొచ్చు, లేకపోతే రోజు మార్చి రోజైనా, అది మీ ఇష్టము. ఒకవేళ బాగుంది టేస్ట్, మేము తాగలుగుతామంటే రోజు 3 సార్లు తాగండి, లేకపోతే 4 సార్లు. లేదు మాకు బాడీ కొందరికి బాడీ బాగా వేడిగా ఉంటుంది, ఆ వేడిగా ఉండే బాడీ వాళ్ళకైతే రోజు మార్చి రోజు తాగండి, ఏం కాదు. కానీ ఇది చాలా మంచిది, పిల్లలు, పెద్దలు, ముసలి వాళ్ళు, ఎటువంటి వాళ్ళైనా ఇది తాగొచ్చండి. మనకి ఇప్పుడు బాగా ఉడికిపోయింది చూడండి, బాగా ఉబ్బుతూ ఉంది. ఉడికిపోయింది కాబట్టి మనం ఇప్పుడు దీన్ని 15 నిమిషాలు అయిపోయింది, ఆఫ్ చేసేయచ్చు. స్టవ్ ఆఫ్ చేసి కాసేపు ఇలానే మనం వదిలేసి కొద్దిగా చల్లారిన తర్వాత ఒక గిన్నెలోకి వడగట్టుకొని మనం తాగొచ్చు. వడగట్టేది అది ఎలానో ఈ చల్లారిన తర్వాత నేను మీకు చూపిస్తానండి. ఇప్పుడు చూడండి వడగడుతున్నాను. ఇట్లా బాగా వడగొట్టేసి దీంట్లో నిమ్మకాయ చెప్పినాను కదా, ఈ నిమ్మకాయ పిండేసుకోవాలి. ఈ నిమ్మకాయ పిండేసుకుంటే టేస్ట్ ఉంటుంది, హెల్త్కి కూడా
చాలా మంచిది. ఇది చల్లారిపోతుంది. ఇప్పుడు ఒకసారి తాగి మళ్ళీ మధ్యాహ్నం చల్లారుతుంది కాబట్టి కొద్దిసేపు అట్లా గోరువెచ్చగా కాచుకొని అది కూడా 50 ml అట్లా మీరు తాగొచ్చు. ఇప్పుడు మనము బాగా మనం దీన్ని మిక్స్ చేయాలి. నిమ్మకాయ వేసినాం కదా. ఇప్పుడు చూడండి, నేను చెప్పాను కదా ఎంత తాగాలో. ఒక చిన్న కాఫీ తాగే గ్లాస్ తీసుకొని చాలండి, హాఫ్. ఒకసారి గ్లాస్ చూపించమ్మా. ఈ గ్లాస్ అండి, కాఫీ తాగే గ్లాస్లో సగం మాత్రమే, ఇంత మాత్రం మనం పూటకు ఒకసారి తాగితే చాలు. ఇంట్లో అందరూ పిల్లలకి ఒకళ్ళు వాళ్ళు తాగలేమనుకుంటే కొద్దిగా తగ్గించండి, మరి ఎక్కువ తగ్గించద్దండి. హాఫ్ గ్లాస్ అన్నా కంపల్సరీ తాగాలి. ఇది హెల్త్కి చాలా మంచిది. అట్లనే గొంతు నొప్పి, ఫీవర్, దగ్గు, జలుబు ఏమున్నా కూడా మటుమాయం అయిపోతాయండి. కంపల్సరీ మీరు ట్రై చేసి వాడి చూడండి. అలాగే ఈ కషాయం ఎలా ఉందో నాకు కామెంట్ రూపంలో పెట్టండి ఫ్రెండ్స్. థ్యాంక్ యూ అండి.